హరే కృష్ణ. సో ఇస్కాన్ మంగళూరు వారి తరపున అందిస్తూ ఉన్నటువంటి లెవెల్ 2 భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ స్వాగతం తెలియజేస్తున్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 9వ అధ్యాయము పరమ గుహ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని అంటే కొంత నిన్న చూడడం జరిగింది. హరే కృష్ణ. ఎన్ని శ్లోకాల వరకు కంప్లీట్ అయినవి? నిన్న 17 శ్లోకాల వరకు చెప్పారు ప్రభుజీ. 17 కంప్లీట్ అయినాయి కదా? కంప్లీట్ అయిపోయాయి. ఓకే, హరే కృష్ణ. సో 18వ శ్లోకం నుండి ఈరోజు మిగిలినటువంటి శ్లోకాలన్నీ కూడా మనము పూర్తి చేద్దాము, అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. సో భగవద్గీత యథాతథంలోని హరే కృష్ణ. హరే కృష్ణ మాతాజీ, స్క్రీన్ కనిపిస్తుంది కదా? హరే కృష్ణ ప్రభుజీ, కనిపిస్తుంది ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. సో భగవద్గీత యథాతథంలోని 9వ అధ్యాయము పరమ గుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అని అంటాము. ఇందులో మనము మొదటి 17 శ్లోకాలు నిన్నటి క్లాస్లో పూర్తి చేసుకోవడం జరిగింది. సో ఈరోజు 18 నుండి మిగిలినటువంటి శ్లోకాలని పూర్తి చేద్దాము. సో మనం ఏదైతే చూస్తూ ఉన్నామో ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ భగవద్గీత యథాతథంను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. సో ఈ అధ్యాయం యొక్క ఓవర్వ్యూ చూసినట్లయితే
మొదటి 3 శ్లోకాలలో ఈ భగవద్గీత యొక్క అంటే ఆ భగవంతుడిని గురించి వినడము, కృష్ణ భగవానుల వారిని గురించి వినడము, దానికి కావలసినటువంటి క్వాలిఫికేషన్స్, డిస్క్వాలిఫికేషన్స్ అంటే ఆ రాజ గుహ్య యోగం గురించి అంటే ఆ పరమ గుహ్య జ్ఞానం ఏదైతే ఉందో దానిని వినడానికి క్వాలిఫికేషన్స్ ఏంటి అంటే ఎవరు అర్హత ఉంది, అర్హత లేనిది ఏంటి అనేటువంటి అంశాలని చూడడం జరుగుతూ ఉంటుంది. సో మొదటి శ్లోకంలో ఆ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉంటుంటారు. సో అర్జున, నీవు నా ఎడ ఎన్నడూ అసూయాపరుడవు కానందువల్ల ఈ గుహ్యతమమైనటువంటి జ్ఞానాన్ని నీకు నేను బోధిస్తూ ఉన్నాను అంటూ ప్రారంభించడం జరుగుతూ ఉంటుంది. సో ఇక ఈ గుహ్యతమమైనటువంటి జ్ఞానాన్ని అంటే ఆ పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని తెలుసుకున్నటువంటి పిమ్మట ఈ భౌతిక భవబంధనాల నుండి నీవు ముక్తుడవు కాగలుగుతావు అర్జున అంటూ ఆయన చెప్పారు. అలాగే చెప్తూ ఈ జ్ఞానం ఏదైతే ఉందో ఇది విద్యలలోకెల్లా రాజు వంటిది, అలాగే పరమ రహస్యమైనది, పరమ పవిత్రమైనటువంటిది, అనుభవపూర్వకంగా ఆత్మ యొక్క ప్రత్యక్ష జ్ఞానాన్ని కలగజేసేటువంటి ధర్మము మరియు సులభంగా ఆచరించగలిగేటువంటిది ఈ ధర్మము అంటూ ఆ భగవంతుడు అర్జునుడికి చెప్తారు. అలాగే ఇంకా మరి దాన్ని తెలుసుకోవడానికి ఉన్నటువంటి అర్హత అలాగే ఆయన చెప్తారు ఏమనంటే, భక్తియుత సేవయందు శ్రద్ధ లేని వారు నన్ను పొందలేరు, కాబట్టి వారు ఈ భౌతిక జగన్మందు జనన మరణ మార్గాలలో మరలా పొందుతూ ఉంటుంటారు అని. ఆ తర్వాత ఇక భగవంతునికి ఈ భౌతికమైనటువంటి ప్రాపంచానికి మధ్య ఉంది సంబంధము, అలాగే ఆ తర్వాత భగవంతుణ్ణి పూజించేటువంటి వాళ్ళు, పూజించినటువంటి వారి గురించి 11 నుండి 19 అందులో 17వ శ్లోకం వరకు నిన్న చూడడం జరిగింది. ఇక మిగిలిన వాటిలో 20 నుండి 25లో ఇతర దేవత అన్య దేవత అర్చనము, ఆ తర్వాత 25 నుండి చివరి శ్లోకమైనటువంటి 34 వరకు కూడా అనన్య భక్తి అంటే ఆ భగవంతుణ్ణి కీర్తించడము, ఆ భగవంతుని యొక్క లీలలను గురించి కీర్తించడము అనేటువంటి ఆ విధానాలను తెలియచేయడం జరిగింది. సో వాటిని మనము ఈరోజు చూడబోతూ ఉన్నాము. సో ఈ జ్ఞానం ఏదైతే ఉందో ఇది పరమ రహస్యమైనటువంటి జ్ఞానము. అలాగే రహస్యం అంటే మనం తెలుసుకున్నటువంటి ఇంతకుముందు కూడా మొదటి 6 అధ్యాయాల్లో జ్ఞాన కర్మ షట్కాలలో చూసినటువంటి అంశాల్లో. సో మనం 2వ అధ్యాయంలో దేహము ఆత్మల మధ్య వ్యత్యాసము రహస్యమైనటువంటి జ్ఞానము, ఆ తర్వాత అతి రహస్యమైనటువంటి జ్ఞానము భక్తియుక్త సేవ జ్ఞానము మరియు ఆ భగవంతుని సంబంధంలో ఉంది. అలాగే అత్యంత రహస్యమైనటువంటి జ్ఞానము శుద్ధ భక్తి సేవ మరియు ఆ భగవంతుని యొక్క ప్రతిస్పందన, ఇవి మనం చూస్తూ ఉంటాం. అలాగే మహాత్ములను గురించి కూడా ఆ భక్తుల్లో ఉండేటువంటి మహాత్ముని కార్యకలాపాలు ఎలా ఉంటాయంటే, ఆయన ఆ మహాత్ముడు ఎప్పుడూ కూడా భగవంతుని గురించి జపిస్తూ ఉండడము, దృఢమైనటువంటి విశ్వాసంతో ఉంటాడు. అలాగే ప్రణామాలు అర్పించుకుంటూ ఎల్లప్పుడూ కూడా ఆ భగవంతుని సంబంధంలోనే ఉండడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో అలాగే ఇక నిన్న చూసినటువంటి చివరి శ్లోకంలో ఆయన భగవంతుడు చెప్తూ ఉన్నారు, ఈ జగత్తుకి నేనే తండ్రిని, తల్లిని, సంరక్షకుడుని, పితామహుడును అయి ఉన్నాను. పవిత్రం చేసేవాడిని, జ్ఞానం యొక్క లక్ష్యమును, పవిత్ర శబ్దము ఓంకారమును నేనే అని. అలాగే ఋగ్వేదమును, సామవేదమును మరియు యజుర్వేదమును నేనే అంటే ఆ వేదాల ద్వారా తెలుసుకోబడేటువంటిది ఆ భగవంతుడే
అనేటువంటి విషయాన్ని మనకి ఆ శ్లోకంలో ఆ కృష్ణ భగవానుల వారు తెలియచేయడం జరిగింది. సో అంటే ఈ స్థావర జంగాలు అయినటువంటి ఆ సృష్టి, సమస్త సృష్టి కూడా ఆ కృష్ణుని యొక్క వ్యక్తీకరణమై ఉన్నది అనేటువంటి భావన మనము ఇక్కడ తెలుసుకోవాల్సింది. ఎందుకంటే ఈ జగత్తులో ఉండేటువంటి అన్నిటికీ కూడా తండ్రి, తల్లి, సంరక్షకుడు, పితామహుడు అన్ని కూడా ఆయనే అన్నారు. అలాగే పవిత్రం చేసేటువంటి వాడు, అలాగే జ్ఞానం యొక్క లక్ష్యం, జ్ఞేయం, తర్వాత పవిత్రమైనటువంటి శబ్దము ఓంకారం, ఆ నిరాకారం భగవంతుని యొక్క ఇది. సో అలాగే ఆ వేదాలన్నీ కూడా ఆ భగవంతుడే, ఆ వేదాల ద్వారా తెలుసుకోబడేటువంటి వాడు కూడా భగవంతుడే అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ప్రకృతి కారణంగా ఉండేటువంటి జీవులలో అన్నిట్లో కూడా మనకి వివిధ రకాలుగా ఉంటుంటాయి. తండ్రి, తల్లి, అలాగే వివిధ రూపాలలో ఉండేటువంటి అవన్నీ కూడా ఆ భగవంతుడే, రక్షించేటువంటి వాడు కూడా ఆ భగవంతుడే అనేటువంటి విషయాన్ని ఆయన తెలియచేస్తూ, ఇక ఈరోజు ఈ శ్లోకమైనటువంటి 18వ శ్లోకం చూసినట్లయితే, గతిర్భర్త ప్రభు సాక్షి నివాస శరణం సుహృతం సుహృత్ ప్రభవ ప్రళయ స్థానం నిదానం బీజమవ్యయం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, గమ్యము, అలాగే పోషకుడును, ప్రభువును, సాక్షిని, నివాసమును, ఆశ్రయమును, మిక్కిలి సన్నిహిత మిత్రుడను నేనే సృష్టిని, ప్రళయమును, సర్వ ఆధారము నేనేని, అలాగే నిధానమును, నిత్య బీజమును నేనే అయి ఉన్నాను అని చెప్తూ ఉన్నారు ఇక్కడ. గతి అంటే గమ్యం, అలాగే భర్త అంటే భరించేటువంటి వాడు ప్రభు, ఆ స్వామి, ఆ భగవంతుడు, ఆ ప్రభువు. అలాగే సాక్షిగా ఉండేటువంటి వాడు అంటే మనం జరిగినటువంటి విషయాలకి ఇక్కడ సాక్ష్యం. అలాగే శరణం కూడా ఆయనే, ఆశ్రయం. అలాగే సుహృతం అంటే సుహృత్, ఆ సన్నిహితమైనటువంటి ఆ శ్రేయోభిలాషి అయినటువంటి మిత్రుడు కూడా ఆ ప్రభువు అని చెప్తున్నారు. అలాగే ఆ ప్రభవ అంటే సృష్టి, ఆ ప్రళయం, సృష్టి మరియు ప్రళయం రెండు కూడా ఆయనే అని చెప్తున్నారు. అలాగే నిదానం అంటే విశ్రాంతి స్థానము, అలాగే బీజము అంటే ఆ నాశనం లేనటువంటి ఏదైతే అంటే నిత్యంగా ఉండేటువంటి ఆ బీజం ఏదైతే ఉందో అది ఆయనే అని చెప్తున్నారు. అంటే ఈ సృష్టికి కారణం, మూలాధారమైనటువంటి ఆ మొత్తం కూడా ఆయనే అనేటువంటి సృష్టి అంతా కూడా ఆయన ద్వారానే, ఆయన వల్లనే ఇదంతా కూడా ఉనికిలోకి ఉన్నది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తున్నారు. అంటే ఆ భగవంతుని యొక్క శక్తి, ఆ వ్యక్తీకరణమే ఈ వివిధ రకాలైనటువంటి లోకాలుగా కృష్ణ భగవానుల వారు ఉన్నారు అని చెప్తుంటారు. అందుకే ఆయన మొదటగా ఆ కృష్ణ భగవానుల వారు మహత్తత్వంగా ఎక్స్పాన్షన్ అవుతూ ఉంటాయని చెప్తారు. ఆ మహత్తత్వం నుండి ఆ తర్వాత మహావిష్ణువు, ఆ తర్వాత వివిధ రకాలైనటువంటి లోకాలు రావడం, వివిధ లోకాలలోనికి ముగ్గురు విష్ణువులు, నెక్స్ట్ గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు అని అన్ని లోకాల యొక్క ఉనికిలోనికి వచ్చే విధంగా ఆయనే ఉన్నారు అని తెలియచేస్తుంది. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, వేడి నొసగు వాడను నేనే, వర్షమును నిరోధించు వాడను నేనే, ఆ వర్షాన్ని కురిపించేటువంటి వాడను నేనే, అమృత తత్వమును నేనే, మరియు మృత్యువును నేనే, సత్ అసత్తులు రెండు నాయందే కలవు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తున్నారు. అంటే మనకు కావలసినటువంటి వెలుతురు ఇవన్నింటినీ ఇచ్చేటువంటి, అంటే ఇక్కడ మనం అర్థం చేసుకోవాల్సినటువంటిది, ఆ శ్రీకృష్ణ భగవానుడు తన యొక్క వివిధ శక్తుల చేత ఆ సూర్యుడు, తర్వాత ఆ విద్యుత్, సూర్యుల ద్వారా ఇచ్చేటువంటి వేడిని, వెలుతురిని ప్రసరింపజేస్తున్నారు అని. అలాగే ఆ వర్షాకాలంలో మనకేం వర్షాలు ఆగిపోతాయి, సో ఆ వర్షాన్ని ఆపేవాడు ఆయనేని. అలాగే ఆ ఎండాకాలం అయిపోగానే, ఆ వేసవి కాలం అయిపోగానే మరలా వర్షాలు ప్రారంభమవుతూ ఉంటాయి. ఆ వర్షాలను కురిపించేటువంటి, అంటే ఆ వర్షాకాలం కుండపోతలుగా వర్షాలను కురిపించేవాడు కూడా ఆ కృష్ణ భగవానులే వారే అని చెప్తూ ఉన్నారు.
అలాగే ఈ సృష్టిలో ఉండేటువంటి జీవులన్నింటినీ కూడా పోషించేటువంటి వాడు ఆయన. సో ఎప్పుడు స్థిరకాలంగా ఉండేటువంటి అమృత తుల్యంగా ఉండేటువంటివి జీవుల అంటే ఇక్కడ సృష్టి అంతా కూడా ఉండేటువంటిది. అలాగే ఆ జీవుల యొక్క మృత్యువు కూడా ఆయన చెప్తున్నారు. సత్ అసత్ అంటే శాశ్వతమైనది అశాశ్వతమైనటువంటివి అన్ని కూడా ఆ భగవంతు అంటే ఆ భగవంతుని యొక్క శక్తుల గురించి చూస్తాం మనం. అపరశక్తి పరాశక్తి అనేటువంటి అపరశక్తి అనేటువంటిది భౌతికమైనటువంటి సృష్టి, అది అసత్ అంటే అశాశ్వతంగా ఉండేటువంటిది, సృష్టించడము లయం జరిగేటువంటిది. అలా కాకుండా శాశ్వతమైనటువంటిది కూడా ఆయన యొక్క జీవశక్తి పరాశక్తి. అపర పరాశక్తులు అపర ప్రకృతి పరా ప్రకృతి అంటే సత్ అసత్తులు రెండు కూడా శ్రీకృష్ణుడే అయినందువల్ల ఈ సర్వ భౌతిక సృష్టులను కలిగి ఉన్నటువంటి విశ్వము, ఆ విశ్వరూపం కూడా శ్రీకృష్ణ భగవానులేవని మనం తెలుసుకోవాల్సింది. అలాగే ఇదంతా కూడా ఆ ద్విభుజ శ్యామ సుందరుడు అయినటువంటి ఆ కృష్ణ భగవానుల ద్వారానే ఇదంతా జరుగుతుంది అనేటువంటి విషయాన్ని మనము అవగాహన చేసుకోవాల్సినటువంటిది. అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, స్వర్గలోకాలను కోరుకుంటూ ఆ వేదాధ్యయనం చేసి సోమరసం తాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తూ ఉన్నారు అని తెలియచేస్తున్నారు. అలా చేయడం ద్వారా పాపాలన్నీ తొలగిపోయి పవిత్రులై వీరు స్వర్గాధిపతి అయినటువంటి ఆ ఇంద్రుని యొక్క పుణ్యలోకాలకు వెళ్తారు మరియు దేవతల విలాస భోగాలన్నీ కూడా వారు అనుభవిస్తారు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనము ఆ వేద అధ్యయనాలను చేసి, అంటే సాధారణంగా సామవేదము, యజుర్వేదము, ఋగ్వేదము అనేటువంటి వాటిని ఇక్కడ స్వర్గాలు వీటిలో వాటిని వేదాలను అధ్యయనం చేసేటువంటి ఆ త్రివేది అని పిలువబడతారు. అటువంటి ఆ వేదాలను అధ్యయనం చేయడం ద్వారా అక్కడ వాటి ద్వారా వచ్చేటువంటి ఫలాలను ద్వారా ఆ జీవుల యొక్క బంధనాలన్నీ తొలగిపోయి వారు పవిత్రులవుతారు అని, అలా పవిత్రం అవడం ద్వారా పుణ్య ఫలాల ఆధారంగా వారు ఉన్నతమైనటువంటి లోకాలను చేరుకోవడం జరుగుతుంది. సో ఉన్నతమైనటువంటి లోకాలు అంటే స్వర్గలోకము, అలాగే బ్రహ్మలోకము వంటి ఆ లోకాలకు చేరుకుంటారు. ఆ లోకాలను చేరుకున్న తర్వాత వారు అక్కడ ఆ పుణ్యలోకాలలో దేవతలు ఎంతో ఇక్కడ వేల కొలది రెట్లుగా సుఖాలు సంతోషాలను ఉండేటువంటి వాటిని వీరు కూడా ఆ దేవతలు ఏదైతే అనుభవిస్తున్నారో వాటిని కూడా వారు అనుభవిస్తారు. సో ఆ విధంగా కోరుకుని ఆ వేదాధ్యయనం చేయడం వలన వారు ఆ విధంగా ఉన్నతమైనటువంటి లోకాలను చేరుకుని అక్కడ ఆ స్వర్గలోక సుఖాలను అనుభవిస్తారు అని చెప్తారు. కానీ అవి కూడా అశాశ్వతమైనది. ఎప్పుడైతే ఆ పుణ్య ఫలాలు అయిపోతాయో, మనం సంపాదించుకుంటాం, ఏటీఎం కార్డులో స్టోర్ చేసుకుంటాం, ఎంతకాలం వాడతామంటే దానిలో ఉండేటువంటిది అయిపోయేంత. అలాగే మనం చేసినటువంటి ఈ పుణ్య ఫలాలు ఏవైతే ఉన్నాయో అవి తరిగిపోగానే మరలా అంటే ఆ ఉన్నత లోకాలను చేరిన పిమ్మట వారు మళ్ళా భూలోకాల్లోకి అనేక మార్లు రావడం, వారు చేసుకున్నటువంటి కర్మ బంధనాల ప్రకారంగా కర్మల ప్రకారంగా తిరిగి భూలోకాల్లోకి రావడం జరుగుతుంది. ఆ భూలోకంలో ఆ కర్మ సంబంధమైనటువంటి విషయాలన్నీ కూడా ఉంటుంటారు. మరలా ఇక్కడ ఉన్నటువంటి ఈ పరిస్థితులలో చేసుకునే వాటిని అనుసరించి ఉన్నతమైనటువంటి లోకాలకు లేదా అధోలోకాలకి చేరడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో ఇంకా చెప్తూ ఉంటారు, ఆ స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలను అనుభవించట చేత వారి యొక్క పుణ్య ఫలమంతా తరిగిపోయి తరువాత వారు తిరిగి భూలోకానికి వస్తారు. అంటే ఒక రంగుల రాట్నం లాంటిది తిరుగుతూ ఉంటుంది సైకిల్గా, ఉన్నతమైనటువంటి స్థితికి చేరుకోవడం, ఆ తర్వాత తిరిగి మరలా రావడం. అంటే ముక్తి పొందినంత వరకు, అంటే భక్తి భావనలో ఉన్నతమైనటువంటి ఆధ్యాత్మికంగా వృద్ధి చెందినంత వరకు కూడా ఈ జీవులు ఈ జనన మరణ చక్రాలలో తిరుగుతూ ఉండడమే జరుగుతూ ఉంటుంది అని చెప్పారు. సో ఎందుకంటే ఆ విస్తృతమైనటువంటి ఆ స్వర్గలోక భోగాలను అనుభవించిన తర్వాత ఆ పుణ్యం అంతా కూడా, ఎందుకంటే మనం ఖర్చు పెట్టుకున్నాం, ఆ ఖర్చు పెట్టుకున్నదంతా ఏమవుతుంది, మనం కూడబెట్టుకున్నదంతా కూడా ఖర్చు అయిపోతుంది. అలా ఖర్చు పెట్టిన తర్వాత ఆ పుణ్య ఫలాలంతా కూడా తరిగిపోయిన తర్వాత తిరిగి మరలా భూలోకం రావడమే జరుగుతూ ఉంటుంది అని చెప్తారు. సో ఈ విధంగా
ఆ ఉన్నతమైనటువంటి లోకాలకు హరే కృష్ణ చేరుకున్నటువంటి వారు మరలా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేటువంటి అటువంటి వారు ఈ భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటుంటారు అని చెప్తూ ఉన్నారు. అలా సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అనన్య చింతయంతో మాం ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహమ్యయం. సో ఇంకా చెప్తున్నారు ఆయన, అనన్య అంటే ఇతర లక్ష్యమేమీ లేనిటువంటి వారు, అంటే ఆ భగవంతుని యొక్క దివ్య రూపాన్ని స్మరిస్తూ ఉన్నటువంటి వారు. ఇక చింతయంతాం అంటే ఆయన్ని ధ్యానించుచూ ఉండేటువంటి వారు, ఏరే ధ్యాపం లేకుండా ఆ భగవంతుణ్ణి నిరంతరం కూడా ధ్యానించి ఉండేటువంటి వారు. జన అంటే జనులు, ఏ జన పర్యుపాసతే అంటే శ్రద్ధతో ఆయన్ని పూజిస్తూ ఉంటుంటారో, తేషాం అంటే వారి యొక్క, నిత్యాభియుక్తానాం అంటే ఎల్లప్పుడూ భక్తి యందు స్థిరమై ఉన్నటువంటి ఆ యోగా అంటే అవసరం, క్షేమము అంటే రక్షణ, వహమ్యహం అంటే నేనే చూస్తాను అంటే ఎవరైతే ఆ భగవంతుని యొక్క దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై ఆ భగవంతుని యందే మనసు నిలిపినట్లయితే వారికి లేనిదేదో సమకూరుస్తాను అని చెప్తున్నారు. అంటే వారికి అవసరాలన్నీ ఆ భగవంతుడే చూసుకుంటారు, అలాగే వారికి ఉన్నదాన్ని కూడా రక్షిస్తాను అంటే వారిని రక్షిస్తూ ఉంటుంటాను అని చెప్తారు. అంటే మనము ఈ భౌతికంగా కూడబెట్టుకున్నటువంటిది ఏది కూడా మనతో నిలవదు, కానీ ఆధ్యాత్మికంగా భక్తి మార్గంలో ఏదైతే మనము పొందుతామో అది మనకి స్థిరంగా ఉంటుంది. సో అది అంటే మనము పరిపూర్ణతను సాధించలేకపోయినా మనతో పాటే ఉంటుంది. అదే ఇక్కడ భగవంతుడు చెప్తున్నారు, మనకి ఏది కావాలనో దాన్ని ఆ స్థిరమైనటువంటి భక్తి, దివ్య ఆ భక్తి మార్గంలో ఉన్నటువంటి ఆ భక్తులకు కావలసిన దాన్ని సమకూర్చి పెడతాను అని, అలాగే వారికి ఉన్నటువంటిది ఏదైతే ఉందో దాన్ని రక్షిస్తాను అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, ఏప్యన్య దేవతా భక్త యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్య విధిపూర్వకం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ కౌంతేయ, అన్య దేవతలకు భక్తులైన వారిని శ్రద్ధతో పూజించేవారు వాస్తవమునకు అవిధిపూర్వకంగా నన్నే పూజిస్తూ ఉన్నారు. సో అంటే ఇక్కడ అవిధిపూర్వకము అనేటువంటిది చాలా ముఖ్యమైనటువంటిది. అంటే భగవంతుణ్ణి పూజించడానికి బదులుగా వారు అంటే దేవాదేవుడైనటువంటి కృష్ణ భగవానులకు బదులుగా అన్య దేవతలను పూజిస్తున్నారు. అయినా వారు అంటే అవిధిపూర్వకంగా ఇతర దేవతలను ఆరాధించేటువంటి వారు కూడా నన్నే ఆరాధించేటువంటి వారు అని చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ అవిధిపూర్వకంగా అంటున్నారు కాబట్టి సాధారణంగా భగవంతున్నే ధ్యానించాలి. ఎందుకంటే మనం సాధారణంగా ఒక వృక్షాన్ని తీసుకున్నట్లయితే ఆ వృక్షంలో మనకి వివిధ శాఖలు, కొమ్మలు ఉండేటువంటి వాటి నుండి మనకి ఫలాలు వస్తూ ఉంటాయి. కానీ వృక్షానికి ఎక్కడ మనము దానికి నీరు పోయాలి అంటే చెట్టు యొక్క కొమ్మలో పోయాలి. అది ముఖ్యంగా భగవంతుడు నుండి విస్తృతమైనటువంటి దేవతలు వీరందరూ కూడా ఆయన యొక్క ఆధీనంలో వివిధ శాఖలకు అధిపతులుగా ఉండేటువంటి వారు. సో మనము ఏ విధంగా అయితే ప్రతి కొమ్మకి లేదా ఆకుకి నీళ్లు పోసేదానికంటే మొదట్లో నీళ్లు ఇస్తే అంటే ఆ భగవంతుని మనము భక్తితో ఆరాధించినట్లయితే అది వీరందరికీ కూడా చెందుతుంది. తద్వారా వీరందరూ కూడా సంతసించి మనకి కావలసినవన్నీ కూడా సమకూరుస్తారు అని చెప్తారు. ఇంకా చెప్తూ ఉన్నారు, అహం హి సర్వ యజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మామాభిజానంతి తత్వే నాత చ్యవంతి తే. ఇంకా ఆయన చెప్తూ ఉన్నారు, అహం అంటే నేనే, హి నిశ్చయంగా, సర్వ యజ్ఞానాం సర్వ యజ్ఞాలకు, భోక్త అంటే
అనుభవించేటువంటి వాడు. చ మరియు అలాగే ప్రభురేవచ అంటున్నాను, ఆయనే ప్రభువు. అలాగే ఇక సో కాబట్టి ఆయన చెప్తూ ఉన్నారు ఇక్కడ, నేనే సర్వ యజ్ఞములకు భోక్తను మరియు ప్రభువును అయి ఉన్నాను. అందుచేత నా వాస్తవమైన దివ్య స్వభావమును గుర్తింపలేని వారు పతనం చెందుతున్నారు. సో అంటే ఆ వాస్తవమైనటువంటి ఆ భగవంతుణ్ణి ఆ వేదాల యందు నిర్దించబడినటువంటి వివిధ రకాలైనటువంటి ఆ యజ్ఞాలు అవన్నీ కూడా వాటన్నిటిని కూడా నిర్దేశించుతున్నటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు. సో కాబట్టి వాటన్నిటికీ కూడా భోక్త ప్రభువు ఆ కృష్ణ భగవానుల వారు. సో కాబట్టి ఆ ఆ వాస్తవం భగవంతుని యొక్క వాస్తవమైనటువంటి దివ్యమైనటువంటి ఆ భావాన్ని, అంటే ఆ భగవంతునితో ఉన్నటువంటి సంబంధాన్ని ఈ జీవులమైనటువంటి మనము ఈ ప్రకృతి సాంగత్యంలోనికి రావడం వలన, సాంగత్యంలో ఉన్నప్పుడు ఆ విషయాన్ని మర్చిపోతూ ఉన్నాం. గుర్తించక ఆ విషయాన్ని మర్చిపోవడం ద్వారా ప్రతి జీవుడు కూడా పతనం చెంది జనన మరణ చక్రాలలో అంటూ తిరుగుతూ ఉండడం జరుగుతుంది. ఈ సైకిల్లోనే ఉండిపోవడం జరుగుతూ ఉంటుంది. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఈ విధంగా ఆరాధించేటువంటి అన్య దేవత డెమిగాడ్ వర్షిప్స్ గురించి ఇంకా చెప్తూ ఉన్నారు. యాంతి దేవ వ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినో అపిమాం. సో ఇక్కడ చెప్తున్నారు, యాంతి అంటే పొందుదురు, దేవవ్రత అంటే దేవతలను పూజించేవారు, దేవాన్ అంటే దేవతలను పూజించేవారు దేవతాలోకాలను పొందుతారు అని, పితృన్ అంటే పితృదేవతలను, యాంతి పితృవ్రతాః అంటే ఆ పితృదేవతలను పూజించేటువంటి వారు ఆ పితృదేవతల యొక్క లోకాలకి, భూతాన్ని యాంతి భూతేజ్య అంటే ఆ భూతాలను అర్చించేటువంటి వారు ఆ భూత పిశాచాలలో ఉండడము. అలాగే యాంతి మధ్యాజినో అపి మాం అంటే ఆయన చెప్తున్నారు, నన్ను పూజించేవారు నాతోని నివసిస్తారు, అంటే నా దివ్యమైనటువంటి లోకాన్ని చేరుతారు అని చెప్తున్నారు. అంటే ఇక్కడ అన్ని మార్గాలు కూడా ఒకే దగ్గరికి చేరవు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఏ దేవత అర్చన ఏ విధాలుగా మనం అర్చిస్తే అక్కడికే వెళ్తాం, అంతే కదా. మనం ఒక దగ్గరికి హైదరాబాద్కు వెళ్ళడానికో లేదా ఢిల్లీకి వెళ్ళడానికి టికెట్ తీసుకొని బెంగళూరు లేదా మంగళూరు వెళ్తానంటే కుదరదు కదా. సో కాబట్టి ఇక్కడ ఆయన చెప్తూ ఉన్నారు ఏమంటే, దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. కానీ అర్జున, నా భక్తులు నన్నే చేరుకుంటారు. సో కాబట్టి ఆ భగవంతుని యొక్క దివ్యధామం, శాశ్వతమైనటువంటి ధామాన్ని చేరుకోవడానికి మనం చేయవలసినటువంటిది ఆ భగవంతుని ఆరాధన. భగవంతుణ్ణి ఎవరైతే ఆ భగవంతుని సంబంధంలోనే, ఆయన సంబంధంలోనే ఉండేటువంటి వారు, ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు, కృష్ణ చైతన్యంలో ఉండేటువంటి వారు తప్పక ఆయన యొక్క దివ్యధామాన్ని చేరుకుంటారు అని తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ ముఖ్యంగా మనం అంటే ఇక్కడ తెలియజేసేటువంటిది, మనం చేసినటువంటి ఏ విధాలుగా మనం భక్తులను చేస్తూ ఉన్నామో ఆ విధంగా ఆయా లోకాలు, అంటే చంద్రుని గురించి ఆలోచించి చంద్రలోకానికి, సూర్యలోకానికి, అలాగే ఇతర లోకాలకి, ఇంద్రలోకాలకు పుణ్యాలు పొందినప్పుడు ఆ స్వర్గ సుఖాలను అనుభవించడానికి ఆ పుణ్యలోకాలకు వెళ్ళడము అనేటువంటివి జరుగుతూ ఉంటుంది అని చెప్తుంటారు. కానీ ఎవరైతే ఆ భగవంతునిపైనే మనసు పెట్టి ఆ భగవంతుణ్ణి ఆరాధిస్తూ ఉంటుంటారో ఖచ్చితంగా వీటన్నిటికీ కూడా ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవద్ధామం ఏదైతే ఉందో దానికి చేరుతారు అని చెప్తారు. అలాగే ఇక భూత ప్రేతాలను, వారు కూడా ఆ భూత ప్రేతాలు లేదా యక్ష రాక్షసుల వాటిలలో జన్మలు తీసుకోవడము, పితృలోకాలకు వెళ్ళడము, సో వివిధ రకాలుగా ఉంటుంది. సో ఆ భగవంతుని భక్తులు మాత్రమే ఆయన యొక్క మరి ఆ భక్తి అనేటువంటిది అనన్య భక్తి, ఆ ప్రేమతో ఆ భగవంతుని భక్తి చేసేటువంటి వారు
ఇక్కడ ఉన్నటువంటి ఈ సందర్భం ఎవరైనా గుర్తుపట్టగలరా? హరే కృష్ణ ఇద్దరే వచ్చారా వీళ్ళు? ఓకే ప్రభు మాత హరే హరే కృష్ణ కృష్ణ. మాతాజీ. కృష్ణుడు ఫ్రెండ్ అంటారా గురుజీ? మాతాజీ చెప్పండి. కృష్ణుడు ఫ్రెండ్ తన్ని కలవడానికి వెళ్ళినప్పుడు అటుకుల మూటను తీసుకెళ్తారు, ఆ సిచ్యువేషన్ అనుకుంటున్నాను. అదే మాతాజీ, అవును. పేరు హరే కృష్ణ కుచేలుడు ప్రభుజీ. కుచేలుడు. సో ఎంతో భక్తితో ఉండేటువంటి వాడు, అంటే పేదవాడైనప్పటికీ కూడా భక్తి నిరంతరం కూడా భక్తి భావనలో ఉండేటువంటి వాడు. ఆయన దగ్గరికి వెళ్ళినప్పుడు ఎంతో, అంటే ఆ కృష్ణ భగవానులు వారు ద్వారకా అక్కడ రాజుగా ఉండేటువంటి వాడు, రాజమహల్స్ లో ఉన్నటువంటి వాడు తన చిన్ననాటి స్నేహితుడైనటువంటి తన భక్తుడైనటువంటి కుచేలుడు వస్తే సాధారణంగా ఒక బ్రాహ్మణ్ణి ఆహ్వానపరిచినట్లుగా ఆయన స్వాగతం పలికి ఆయనకి మర్యాదలు చేస్తూ తన యొక్క శయన పైన పడుకుంచి, అలాగే ఆయన అడుగుతాడు, మిత్రమా నా కోసం ఏదో తెచ్చుంటావు అంటే, అటుకులు తీస్తే అవి కూడా, అంటే ఎప్పటియో పాత 2 పిడికెళ్ళ అటుకులు తీస్తే అవి తీసుకొని కావలసినటువంటి ఆయన సిరి సంపదలను అందించినటువంటి వాడు ఆయన. సో ఆయన హరే కృష్ణ. మరో ఇది మాతాజీ హరే కృష్ణ ప్రభు మాతాజీ. హరే కృష్ణ ప్రభుజీ. శబరి మాతాజీ. సో ఆమె ఎంత అనన్యమైనటువంటి భక్తి అంటే, ఆమె ఆ అడవిలో ఉండేటువంటి తాజా రకాలైనటువంటి ఆహార పదార్థాలని, పండ్లని తీసుకొచ్చి చివరికి మళ్ళా ప్రభు శ్రీరామచంద్రుడికి ఇచ్చేటప్పుడు అవి మళ్ళీ ఏమన్నా అంటే ఎలా ఉన్నాయో టేస్ట్ అని కొరికి చూసి ఇచ్చింది అని చెప్తారు. అంతటి ప్రేమను ఆ భగవంతుడు ఇచ్చేస్తారు అని చెప్తారు. అలాగే ఇది మాతాజీ గజేంద్ర మోక్షం ప్రభుజీ. గజేంద్ర మోక్షం. హరి బోల్ హరే కృష్ణ. సో అలాగే మరి ఆ భగవంతుని యొక్క భక్తి మరి ఎటువంటిది ఈ భక్తి అని చూస్తే, ఆ భగవంతుని యొక్క భక్తి చాలా సరళమైనది అని చెప్తూ ఉంటుంటారు. సో ఈ శ్లోకంలో ఆయన యొక్క భక్తి ఎంత సరళమైనదో ఆయన ఇక్కడ చెప్తూ ఉన్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో ఆయన చెప్తున్నారు ఇక్కడ, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు, మనసు స్వచ్ఛంగా ఉండేటువంటి ఆయన యొక్క భక్తుడు ప్రేమతో భక్తితో ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను. సో కాబట్టి చూడండి ఆయన యొక్క భక్తి ఎంతో సరళమైనది. ఇక్కడ పత్రం అంటే పత్రం, పుష్పం పుష్పములు, ఫలం అంటే పండ్లు, తోయం అంటే జలం. సో యా మే అంటే ఎవరైతే నాకు, భక్త్యా అంటే భక్తితో, ప్రయచ్చతి అంటే సమర్పిస్తారో, తదహం అంటే దానిని నేను ఆయన స్వీకరిస్తాను అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ భగవంతుడు ఆయనకి స్వచ్ఛమైనటువంటి మనసు కలిగి ఉన్నటువంటి ఆయన యొక్క భక్తుడు ప్రేమతోనూ భక్తితోనూ ఆయన ఆకునిచ్చిన పువ్వుని, అంటే మనకి అందుబాటులో ఉండేటువంటి ఆకు గాని పువ్వు గాని పండు గాని ఇవన్నీ లేకపోతే జలమునిచ్చినా గాని ఆ జలాన్నైనా ఆయన స్వీకరిస్తాను అని చెప్తూ ఉన్నారు. కాబట్టి ఆ భగవంతునికి మనం చేసేటువంటి నిత్య కైకార సేవలు ఏదైతే ఉన్నాయో వాటిని ఆనందంతో మనం చేయవచ్చు. ఎందుకంటే ఎంతో సరళమైనటువంటి ఆయన యొక్క భక్తి ఆయనకి చేసేటువంటిది. సో ఈ విధంగా ఒక తులసి దళాన్ని కానీ, మనకి అందుబాటులో ఉండేటువంటి ఒక పుష్పమును కానీ, లేదా మనకి ఉన్నటువంటి ఆ పండ్లలో ఏదో ఒక ఫలమును, ఇవేవి లభించకపోతే ఆ జలాన్నైనా, తులసి దళాన్ని వేసినటువంటి జలాన్నైనా ఆయనకి ప్రేమతో ఇచ్చినట్లయితే, భక్తితోనూ ప్రేమతో ఇస్తే దానిని స్వీకరిస్తాను అని చెప్తూ ఉన్నారు. సో మరి ఆ భగవంతుడు భక్తితోనూ ప్రేమతోనూ ఇచ్చేటువంటి దాన్ని మాత్రమే స్వీకరిస్తాడు అని, అలా కాకుండా గంభీరత్వానికి లేదా మన యొక్క గొప్పతనాన్ని చూయించుకోవడానికి ప్రయత్నం చేస్తే దాన్ని స్వీకరించడు అనే దానికి
ఏదైనా ఒక ఉదాహరణ చెప్పగలరా మాతాజీ ఆర్ ప్రభు? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మహాభారతంలో నుంచి ఒక ఉదాహరణ చెప్పవచ్చు, ఎవరైనా తెలిసిన వాళ్ళు, లేదా మీ ఇష్టం ఏదైనా ఒక ఎగ్జాంపుల్ చెప్తారా మాతాజీ ఆర్ ప్రభు? మంజునాథ్ ప్రభు చెప్పండి, అన్మ్యూట్ చేసుకోవచ్చు మీరు. హరే కృష్ణ ప్రభుజీ. అంటే అంటే ఇక్కడ ఫ్రూట్స్ ఇస్తున్నారు కానీ ప్రభుజీ, ఆ స్టోరీ నా ప్రభుజీ? అది కాదు ప్రభు, అంటే భగవంతునికి మనము ప్రేమతోనూ భక్తితోనూ దేన్ని ఇస్తేనే మాత్రమే స్వీకరిస్తారు, అంతేకాని మన దగ్గర ఉంది కదా అని గంభీరత్వాన్ని ప్రదర్శన అహంతో ఏదైనా ఇస్తే దాన్ని స్వీకరించడు అనేటువంటి దానికి ఒక ఉదాహరణ అనేటువంటిది నేను అడుగుతున్నాను. అంటే సమర్పించడం అలా కాదు కానీ ప్రభుజీ, అంటే అర్జునుడు ఇంకొకళ్ళు అర్జునుడు దుర్యోధనుడు వచ్చినప్పుడు కూర్చునే సంఘటన. దుర్యోధనుడు కరెక్టే మాతాజీ, అర్జునుడు కాదు. అర్జునుడు పాదాల దగ్గర కూర్చున్నప్పుడు లెగిసిన వెంటనే ఆయన అది చూసి వేరు మాతాజీ, అది వేరు సందర్భం, అది వేరు. ఓకే, హరే కృష్ణ ప్రభుజీ. అంటే అరటి పండు ఇవ్వకుండా తొక్క ఇస్తారు కానీ ప్రభుజీ, అంటే విదురుడు అనుకున్నా ప్రభుజీ నేను. అటువంటిది కూడా ఉంది, అదే. ఓకే ప్రభు. అయితే ఆ కృష్ణ భగవానుల వారు ఆ కురుక్షేత్ర యుద్ధానికి ముందు సంధి కోసం అక్కడికి వస్తూ ఉన్నప్పుడు ఆ దుర్యోధనుడు వివిధ రకాలైనటువంటి వంటలు, అనేక రకాలైనటువంటి వంటలు అవన్నీ చేయించి ఆయన యొక్క అహం అంటే రాజరికాన్ని చూపించాలి అనేటువంటి దాంతో ఒక ఎటువంటి అంటే ఆ కృష్ణుడి మీద ప్రేమ కాకుండా తన యొక్క రాజరికాన్ని చూపించాలి అనేటువంటి ఉద్దేశంతో అనేక రకాలైనటువంటి వంటలు చేసి ఆయన్ని ఆహ్వానపరుస్తారు. కానీ కృష్ణ భగవానుల వారు ఆయన దగ్గర ఆయన విందు స్వీకరించకుండా విదురుని వింటికి వెళ్తారు. మనం చిన్నప్పుడు పుస్తకాల్లో చదువుతాం విదురుని విందు అని, తెలుగులో ఉంటుంది. సో ఆ విదురుని ఇంటికి వెళ్ళి, ఎందుకంటే ఆయన యొక్క భక్తుడు, అక్కడ ప్రేమతో ఆయన అది ఏదైనా సమర్పించేటువంటి వాడు. కాబట్టి ఇక్కడ ఆ భగవంతుడు మనం ఏదైనా ఇస్తే స్వీకరించాలంటే భక్తి కావాలి, ప్రేమ ఉండాలి. సో అప్పుడు మాత్రమే స్వీకరించగలుగుతారు. అంతేకాని మన దగ్గర ఉంది కదా అనేటువంటి ఒక అహంకారంతో చేస్తే ఏది కూడా ఆ భగవంతుడు స్వీకరించరు. సో దానికి మనము ఆ దుర్యోధనుడు మరియు విదురునిగా తీసుకోవచ్చు. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, యత్కరోషి యదస్నాసి యజ్ఞుహోసి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురశ్వ మదర్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము అంటూ కృష్ణ భగవానుల వారు, అంటే మనము ఏది చేసినా అది భగవంతుని యొక్క సంబంధంలో చేయమని చెప్తూ ఉన్నారు ఈ శ్లోకంలో ముఖ్యంగా. సో అంటే మనము ఎట్టి పరిస్థితుల్లోనూ కూడా ఆ భగవంతుణ్ణి మరవకుండా ఉండేటట్లుగా జీవితాన్ని మలుచుకోవడానికి మనకి మార్గాన్ని సూచిస్తూ ఉన్నారు. ఎందుకంటే మనము ఆ దేహ పోషణ కోసం ఏదో ఒక కర్మ చేయవలసి ఉంటుంది, అలాగే మనం తీసుకోవాల్సి ఉంటుంది. అందుకనే ఆయన అంటున్నారు, నీవు ఏ పని చేసినా, ఏది తిన్నా, అలాగే మనము ఉన్నతమైనటువంటి స్థితిలో పొందడం వైదిక కర్మ వేదాలను అనుసరించి కొన్ని యజ్ఞాలు చేస్తూ ఉంటుంటాం. సో కాబట్టి ఆ యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, అలాగే మనం పొందినటువంటి దాంట్లో కొంత దాన ధర్మాలు చేస్తూ ఉంటుంటాం. సో అటువంటి దాన్ని ఏది ఇచ్చినా కానీ అది ఆ భగవంతుని యొక్క సంబంధంలో, ఏ ధర్మకార్యం చేసినా, ఏది చేసినా ఆ భగవంతుని యొక్క సంబంధంలో చేయమంటున్నారు. అలా ఆ విధంగా ఉండడం వల్ల నిరంతరం కూడా మనం భగవంతుని యొక్క ధ్యాసలో ఉంటాము. ఆ 24 అంటే భగవంతుని ధ్యాసలో ఉండడం వల్ల మనం ఇక ఎప్పుడు కూడా మనకి ఆ భగవంతుడు తోడుగా ఉంటారు. సో కాబట్టి ఆ విధంగా ఉండడం ద్వారా అతడు నిరంతరము ఆ భక్తి భావనలో ఉండి గొప్ప ధ్యానపరుడు లేదా గొప్ప యోగి అయ్యేటువంటి అవకాశం ఉంటుంది. కనుక ఇది కూడా మన కోసమే చేస్తూ ఉన్నారు, ఆ భగవంతుడికి ఏది లేక కాదు. సో అందుకే ఆయన అంటున్నాడు, ఏది చేసినా, ఏది తిన్నా, యజ్ఞంలో ఏది సమర్పించినా, ఏ దానం ఇచ్చినా, ఏ తపస్సులు ఆచరించినా వాటన్నిటినీ కూడా
ఆ భగవంతుని యొక్క సంబంధంలోనే చేయమని చెప్తూ ఉన్నారు. సో అది మన యొక్క ధర్మం కూడా, ప్రతి ఒక్కరి ధర్మం కూడా అదే అని తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. ఇంకా చెప్తున్నారు, మరి అలా చేయడం వల్ల మనకు కలిగేటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో ఆయన తెలియచేస్తున్నారు. శుభ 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 ఫలైరేవం మోక్ష్యసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైస్యసి అంటున్నారు ఇక్కడ. శుభ శుభ ఫలైరేవం అంటే శుభ మరియు అశుభ. శుభ అంటే శుభము, అశుభ అంటే అశుభమైనటువంటి ఆ ఫలాలు మనకి అంటే పనులు, మనం కర్మలను ఆచరించడం ద్వారా శుభ అశుభాలు ఉంటూ ఉంటాయి. వాటన్నిటి యొక్క ఫలితాల నుండి మనల్ని, అంటే ఆ బంధనాల నుండి మనల్ని కాపాడి మనకి ఆ విముక్తి కలగజేస్తాను. అంటే ఆయన సంబంధంలో మనం పనులు చేయడం ద్వారా, అంటే ప్రతిదీ కూడా మనం ఆచరించేటువంటి ప్రతిదీ కూడా ఆ భగవత్ సంబంధంలో చేయడం వలన, అంటే ఆయన చెప్తున్నారు ఇక్కడ, అన్ని పనులు నాకే అర్పితం చేయడం ద్వారా నీవు శుభ అశుభ ఫలముల బంధనముల నుండి విముక్తి చేయబడతావు. సో కాబట్టి ఆ విధంగా మనం చేయడం వల్ల ఆ బంధనాలు, ఆ కర్మలకు ఉన్నటువంటి బంధనాలు ఏవి కూడా మనకు అంటవు అని చెప్తారు. తద్వారా ఆధ్యాత్మికంగా వృద్ధి చెంది, అంటే గొప్ప ధ్యానపరుడుగాను గొప్ప యోగిగా అయ్యి, ఇక ఆ సన్యాసం చే మనసు భగవంతుడి యందే లగ్నమయ్యి ఈ భవబంధనాల నుండి విముక్తులై ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోనేటువంటారు అని చెప్తున్నారు. అంటే ఆ భగవంతుని చేరుకోవడానికి ఇక్కడ మార్గాన్ని మనకి సూచిస్తూ ఉన్నాడు. సో ఆ భక్తులు ఏ విధంగా అయితే నిరంతరము ఆ భగవత్ సంబంధంలో ఉంటారో వారు ఆ భగవంతుని చేరుకునేటువంటి మార్గం అవుతుంది అని మనకి ఆ అనన్య భక్తి వలన కలిగేటువంటి లాభాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. మరి ఆ భగవంతుడు ఎవరి ఎడన్నా పక్షపాతంతో ఉంటాడా అంటే ఇక్కడ చెప్తూ ఉన్నారు, సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. ఆయన చెప్తున్నారు ఇక్కడ, నేను ఎవరి పట్ల పక్షపాతము గాని విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను అంటూ కృష్ణ భగవానుల వారు సర్వల ఎడ, అందరి ఎడ కూడా, సర్వ జీవుల ఎడ కూడా సమంగానే ప్రవర్తిస్తాను అని చెప్తూ ఉన్నారు. కానీ ఆయనైతే ఎవరైతే, అంటే ఇక్కడ అందరి ఎడ సమానంగా ఉంటాను, ఎవరి ఎడ విరోధ భావంతో కానీ లేదా విధంగా కానీ ఉండను, పక్షపాతంతో కానీ ఉండను అని చెప్తున్నారు. అంటే ఎవరు కూడా ప్రత్యేకంగా స్నేహితులు కానీ అలా ఉండరు అని చెప్తున్నారు. కానీ ఎవరైతే ఆయనను భక్తి భావనతో ఆరాధిస్తూ ఉంటుంటారో అటువంటి వాళ్ళకి ఆయన వాళ్ళ దగ్గర ఉంటాను అని చెప్తారు. ఎవరైతే ఆయన ధ్యానిస్తూ ఉంటారో, ఆయన భక్తితో సేవలు చేస్తుంటారో ఆ భక్తుల దగ్గర ఉంటారు ఆయన. సో అందుకే ఆయన అంటున్నారు ఇక్కడ, కానీ ఎవరైతే ప్రేమతో నన్ను ఆరాధిస్తూ ఉంటుంటారో అటువంటి భక్తులు నాయందే వసిస్తారు, అలాగే నేను కూడా వారి యందే ఉంటాను అని ఆ భగవానుడు కల్పవృక్షం వంటి వాడు. అందుకే ఆ భగవంతుడు ఎల్లప్పుడూ కూడా మనల్ని ఆ భక్తి భావనలో ఉన్నటువంటి వారిని సర్వదా రక్షిస్తూ ఉంటుంటాడు, సర్వదా కావలసినవన్నీ కూడా సమకూరుస్తూ ఉంటుంటాడు. సో కాబట్టి భగవంతుని వైపు మనం ఒక అడుగు వేస్తే ఆయన 10 అడుగులు మన వైపుకు వేసి మనల్ని కాపాడుకుంటూ ఉంటుంటారు అని చెప్తుంటారు. ఇంకా చెప్తూ ఉన్నారు ఆయన, అపి చేత్సు దురాచారో భజతే మామనన్యభాక్ సాధురేవ మతవ్యః సమ్యగ్వ్యవసితో హి సహ. ఇంకా ఆయన చెప్తూ ఉన్నారు, పరమ పాపిష్టి వారు అయినా సరే నన్ను అనన్య భక్తితో పూజిస్తే వారిని
అంటే ఇక్కడ ధర్మాత్ములుగా పరిగణించాలి. ఎందుకంటే వారు సరైన నిర్ణయం తీసుకున్నవారు కాబట్టి. అంటే ఈ భక్తి మార్గాన్ని అంతకు ముందు కూడా మనము చూసాము. ఎవరైతే ఆ భగవంతుని అంటే ఆ దుర్గుణాలను కలిగి ఉన్నారో వారు ఎప్పుడు కూడా ఆ భగవంతుణ్ణి దరిచేరరు అని తెలుస్తుంది. అటువంటి మరి ఇక్కడ భగవంతుణ్ణి భక్తితో పూజిస్తూ ఉన్నారు అంటే వారు ఖచ్చితంగా ధర్మాత్ములయ్యే ఉంటారు. సో కాబట్టి వారిని ఆ భగవంతుణ్ణి సేవించేటువంటి వారిని, కృష్ణ చైతన్యంలో ఉన్నటువంటి వారిని, భక్తి భావనలో ఉన్నటువంటి వారిని ధర్మాత్ములుగానే పరిగణించాలి అని చెప్తూ ఉన్నారు. వారి యొక్క సంకల్పం ఆ భగవంతుని యొక్క సేవలో ఉండాలి అనేటువంటి సరైన సంకల్పం. జీవుడి యొక్క పరమగమ్యం కూడా అదే ఇక్కడ. కాబట్టి మనము ఆ భగవంతుని యొక్క భావనలోనే నిరంతరం ఉండాలి. కాబట్టి ఆ విధంగా వారు ఆ భక్తి భావనలో పూజిస్తూ ఉన్నట్లయితే వారు బయటికి కొంతమందికి ఆ విధంగా పాపిష్టి పనులు అంటే అధర్మమైనటువంటి పనులు చేసినట్లుగా కనిపిస్తూ ఉంటుంది. కానీ వాస్తవానికి ఆ భగవంతుని చేరారు అంటే వారు ధర్మాత్ములుగానే పరిగణించబడాలి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన. మరి ఆ విధంగా అనన్యమైనటువంటి భక్తిలో ఉండడం ద్వారా ఈ భౌతిక జగత్తులో ఉండేటువంటి దుఃఖాలు మరియు కష్టాల నుండి స్వేచ్ఛ పొందేటువంటి అవకాశము కలుగుతూ ఉంది అని చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో ఆ విధంగా ధర్మాత్ములుగా ఉన్నటువంటి వారు, ఆ సరైనటువంటి నిర్ణయం తీసుకున్నటువంటి వారు ఎవరైతే ఉన్నారో క్షిప్రం భవతి అని అంటున్నారు. అంటే క్షిప్రం అంటే శీఘ్రమే, భవతి అంటే అవుతారు, అంటే వారు త్వరితగతిన ధర్మాత్ములు అవుతారు మరియు శాశ్వతమైనటువంటి శాంతిని పొందుతారు. ఓ కుంతి కుమారుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు అని ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుని యొక్క భక్తులు ఎప్పుడు కూడా నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలో ఉండి హరే రామ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క ధ్యాసలో ఆ దివ్య మంత్రాన్ని నిరంతరము చేసేటువంటి వారు ఎవరైతే ఉన్నారో వారు త్వరితగతిగానే ధర్మాత్ములుగా మారుతారు అని, వారు అటువంటి వారు ఆ శాశ్వతమైనటువంటి ఆనందాన్ని, శాంతిని పొందుతారు అని. సో అటువంటి ఆ భగవంతుని యొక్క భక్తులకు ఎన్నడూ నష్టము జరగదు అని ధైర్యంగా ప్రకటించమని ఆ భగవంతుడే చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి ఆ భగవంతుడు ఆ యాదృచ్ఛికమైనటువంటి పతనాల అన్నింటి నుండి కూడా భగవంతుడు రక్షించి వారిని ఈ భౌతిక సంపర్కం నుండి సదా ముక్తులను చేసి ఆ దివ్యధామాన్ని చేరే విధంగా ఆ భగవంతుడే చేస్తాను అని ధైర్యంగా ప్రకటించవయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. మరి ఎవరు ఆయనకి భక్తులు కాగలరు అనేటువంటి అనన్య భక్తిని ఎవరు చేయగలరు అంటే అందరూ కూడా, ప్రతి ఒక్కరూ ఇక్కడ జన్మ జాతి కుల లింగ భేదం లేకుండా సమాజం అసహించుకునేటువంటి స్థితిలో ఉన్నటువంటి వారైనా కానీ ఆ భగవంతుణ్ణి భక్తితో ఆయన్ని శరణు పొందినట్లయితే వారందరూ కూడా ఈ అనన్యమైనటువంటి భక్తిని చేయడానికి, ఆ భగవద్ధామానికి చేరుకోవడానికి వారు అర్హులు అని ఈ శ్లోకంలో ఆయన చెప్తూ ఉన్నారు. మాంహి పార్థ వ్యపాశ్రిత్య ఏ అపి స్యు పాప యోనయః స్త్రియో వైశ్య తథా శూద్రాః తే అపి యాంతి పరాం గతిం అని చెప్తున్నారు. ఓ పృతతనయా, నన్ను ఆశ్రయించినటువంటి వాళ్ళు, మాంహి పార్థ అంటున్నారు. అంటే మాంహి అంటే నన్ను నిశ్చయంగా ఆశ్రయించినటువంటి వాళ్ళు అని చెప్తున్నారు. సో ఆయన్ని, ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు ఎవరైనా సరే, అంటే పాప యోనయ అంటే పాపపు జన్మలను పొందినటువంటి వాళ్ళైనా, స్త్రీలైనా, వైశ్య అంటే వైశ్యులైనా, శూద్రులైనా వారు పరాంగతిం యాంతి పరాంగతిం అంటున్నారు. అంటే ఆ పరమ గతిని, అంటే ఆ పరమగమ్యం, దివ్య గమ్యమైనటువంటి
ఆ భగవంతుని యొక్క ధామాన్ని, ఆ శాంతిని వారు పొందగలుగుతారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, కిం పునర్బ్రహ్మన్నః పుణ్య భక్తా రాజర్ష యస్తతా అనిత్యమసుకం లోక మిమం ప్రాప్య భజస్వమాం. ఇక పుణ్యాత్ములైనటువంటి ఆ రాజర్షులు గాని బ్రాహ్మణులు వాటి గురించి ఏం చెప్పాలి? కాబట్టి తాత్కాలికమైన మరియు సుఖం లేని ఈ ప్రపంచంలోకి వచ్చాక ఇక నా యందు భక్తితో నిమగ్నమవుము అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నారు, సాధారణమైనటువంటి వారే ఆ భగవంతుని యొక్క భక్తి భావనలో స్థిరంగా ఉన్నట్లయితే ఆ పుణ్యలోకాలను, శాంతిని పొందగలుగుతారు. మరియు ఇక మరి రాజర్షులు వంటి వారు, ఎందుకంటే వారు ఆ దివ్య జ్ఞానాన్ని అర్థం చేసుకుని దాన్ని అనుభవపూర్వకంగా పొందినటువంటి వారు. అలాగే మునులు, బ్రాహ్మణులు వంటి మునులు వాటి గురించి ఇంకా వారి గురించి చెప్పాల్సినటువంటి ఆవశ్యకత ఏముంది అర్జున? మరి ఇప్పుడు ఈ భూలోకంలో అంటే ఈ లోకంలోకి వచ్చాం కాబట్టి తాత్కాలికమైనటువంటి అశాశ్వతమైనటువంటి దుఃఖాలయమైనటువంటి ఈ ప్రపంచంలోనికి వచ్చిన తర్వాత ఇక ఆ భగవంతుని యొక్క భక్తిలో నిమగ్నం అవ్వడమే ఆ భగవంతుని యొక్క ధామాన్ని తిరిగి పొందడానికి అర్హత అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక నీవు కూడా ఆ భక్తిలో నిమగ్నమయ్యా అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. సో ఇక ఈ అధ్యాయం చివరి శ్లోకంలో ఆ పరమ గుహ్య జ్ఞానం అయిన దాని యొక్క అత్యుత్తమ సారము రాజవిద్య రాజగుహ్య యోగం ఏదైతే ఉందో దాని యొక్క అత్యుత్తమమైనటువంటి సారాన్ని ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో భగవంతుల వారు ఈ విధంగా మనకి తెలియచేస్తూ ఉన్నారు. మన్మనా భవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. మన్మన అంటే నన్ను గూర్చి చింతింపుము, అంటే నాకు మనసును ఎల్లప్పుడూ నన్ను స్మరించడంలోనే నిమగ్నం చేయుము అంటున్నారు. అలాగే మద్భక్త అంటే నాకు భక్తుడు భవ మద్భక్త, నాకు భక్తుడు భవము. అలాగే మధ్యాజీ నన్ను పూజించుము. అలాగే మాం నమస్కురు నాకు నమస్కారములు చేయుము. అంటే అని చెప్తున్నారు ఇక్కడ అర్జునుడితో చెప్తూ ఉన్నారు, నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండము, నన్ను ఆరాధించుము, మరియు నాకు ప్రణామములు అర్పించు. పూర్తిగా నాయందే మనసును లగ్నం చేయడం ద్వారా నీవు తప్పకుండా నన్ను చేరుకుంటావు అర్జున అని ఇక ఈ జ్ఞానాన్ని, ఈ పరమ గుహ్య జ్ఞానం, ఆ భగవంతుణ్ణి అనన్యమైనటువంటి భక్తితో పూజించడం ద్వారా, అర్చించడం ద్వారా కలిగేటువంటి ఫలితాన్ని ఈ శ్లోకంలో మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. సో ఈ విధంగా ఆ పరమ గుహ్య జ్ఞానము, అలాగే రాజవిద్య రాజగుహ్య యోగము అనేటువంటి అధ్యాయము ఇది. సో అంటే ఇక్కడ ఈ అనన్య భక్తి ద్వారా ఆ మనసు ఎల్లప్పుడూ కూడా ఆ భగవంతుని ఎందే నిమగ్నం చేయడము ద్వారా, ఆయనతో భక్తిలో ఉండడము ద్వారా ఖచ్చితంగా ఈ భవబంధనాలకు అతీతంగా ఉండేటువంటి, ఈ భవబంధనాల నుండి ముక్తి పొంది ఇక శాశ్వతము ఆనందమయంగా ఉండేటువంటి, నిత్యంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని తప్పక చేరుకుంటారు అని తెలియచేస్తున్నారు. ఆ పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని ఈరోజు కృష్ణ భగవానుల వారు అర్జునుడి ద్వారా మనందరికీ కూడా మానవాళికి అందించబడినటువంటి దాన్ని మనము ఆ శ్లోకాలను ఈరోజు పారాయణం చేయడం జరిగింది. వాటిలో ఉండేటువంటి భావాలను తెలుసుకోవడం జరిగింది. సో ఆ అనన్యమైనటువంటి భక్తిలో మనము నిమగ్నం అవడానికి మనకి కలియుగ ధర్మంగా మనందరికీ ఉన్నటువంటి అవకాశము ఆ నామజపం, ఆ మహామంత్రం,
ఆ భగవంతుడు హరినామ సంకీర్తన. అందరూ కూడా ఒకసారి చెప్పండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ